하고 말았네. 앞에 앉은 무심한 새 여자 뒤도 한 번 안 돌아보네. 헛기침만 바람에 날리는 저녁. 한국 날씨 정말 하고 말았네. 오. Oh God. Oh God. 대전에서 내려야 하는데 산까지 가고 말았네. 앞에 앉은 그 사람 너무나도 마음에 들어. 엄마 그렇게 정말 봤어. 따라가고 말았네. 어떡하든 내 마음을 전해야 할 텐데 무심한 저 여자 뒤도 한 번 안 돌아보네. 헛기침만 바람에 날리는 저녁. 한국 날씨 Oh God. 내려야 하는데 산까지 하고 말았네. 대전에서 내려야 하는데 산까지 하고 말았네. 정말 봤다. 우리값을 많이 안녕. 노래방 고기 아니에요 여기는. 우리 집에 가도 똥. 아까 집에 가자. 찍고 밥 먹고 혜민이 집에 가고 바다 가고 이렇게 해요. 네? 또 예쁘게. 왜냐면 시간이 많잖아요.